އަޒުލް ކުރުމުގެ މައްސަލައަކީ އެބޭފުޅުން ގެންދާ މައްސަލައެއް، އަޅުގަނޑުމެން ގެންދާ މައްސަލައެއް ނޫން. އިނގޭތޯ؟ އެ އަޒުލް ކުރުމުގެ މައްސަލަ އަޅުގަނޑުމެން މި އުޅެނީކީ ރައީސް އަޒުލް ކުރާކަށް ނޫން. އެކަމަކަށް އަޅުގަނޑު ފުރުސަތެއް ނުވެސް ދޭނަން. އިނގޭތޯ؟ އެކަން އަޅުގަނޑު ހުއްޓުވާނަން. އަޅުގަނޑުމެންގެ ފުރާނަ ދުއްވާލާފަ ރައީސް އަޒުލް ކުރަން ޖެހޭނެ. އެކަމަކަށް އަޅުގަނޑު ފުރުސަތެއް ނުދޭނަން. އެހެން ހީކޮށްގެން ނުވާނެ. އެ ބައެއް މި ސޮއިކޮށްލާފަ އެހެން އަދި ލިޔަކަސް އެ ފުރުސަތެއް އަޅުގަނޑު ނުދޭނަން. ދިވެހި ރައްޔިތުން އޮތީ ނިންމާފަ، ޑޮކްޓަރ މުއިއްޒަށް 53.9 އަޅުގަނޑު ހަނދާންވަނީ ޕަސެންޓުން ތާއީދު. އެމަ ދިވެހިރާއްޖޭގެ ރައްޔިތުން ނިންމާފަ އޮތް ނިންމުމެއް ނިމެމުންދާ ރައްޔިތުން މަޖިލީހެއްގަ ދޮޅުމަހަށްވެފަ، އޭގެ ތެރެއިން ގިނަ މެމްބަރުން ވާދައެއް ނުކުރޭ. އެއީ ނުހޮވޭނެތީ ގިނަ މެމްބަރުން ވާދަ ނުކުރައްވަނީ. ދެން ވާދަކުރައްވާ މެމްބަރުންގެ ތެރޭގަވެސް މި ގިނައީ ޕްރައިމަރީތަކުން ވެސް އެމްޑީޕީގެ ކަޓާނެ ޒާތުގެ މެމްބަރުން. އެހެންމަ ހަގީގަތުގަ ބުނާނަމަ އެކެ ރައްޔިތުން މަޖިލީހުގަ ނިމެމުންދާ ރައްޔިތުން މަޖިލީހަކުން މި މަސައްކަތް ކުރަނީ ރައީސުލްޖުމްހޫރިއްޔާ އަޒުލް ކުރެވެން. އެކަމެއް ނުވާނެ. ދެން އަޅުގަނޑު ވަރަށް އުފާކުރަން، ރައްޔިތުން މަޖިލީސް ތެރޭގެ އެމްޑީޕީ ޕާލަމެންޓްރީ ގުރޫޕްގަވެސް މިއަދުވެސް ހަމަ އެބޭފުޅުންގެ ވިޕްތަކާ ޚިލާފަށް އަޅުގަނޑުމެންގެ ބައެއް ވަޒީރުންނަށް ހަމަ ރުހުން ދީގެން ދީސް. އެމަ އޭގެން ވެސް އެބަ އެނގެންދޭ އެމްޑީޕީން ބޭނުންވާހާ ގޮތަކަށް އެތާގަ އެމްޑީޕީގެ ތެރޭގަ ނަންބަރުތަކެއް މިހާރު ނުލިބޭކަން. ދެން ތި ފާހަގަކުރި ނަންބަރު ހަމަ ވާހަކަ. ގާނޫނު އަސާސީގަ ހާއްސަކޮށް މި ރައްޔިތުން މަޖިލީހުގެ މެމްބަރުންގެ ޖުމްލަ މެމްބަރުންގެ އަޣުލަބިއްޔަތުން ނިންމާ ނިންމުންތައް މިހާތަނަށް ރައްޔިތުން މަޖިލީހުން ނިންމާފަ ހުރީ 87. އެއީ ޖުމްލަ މެމްބަރު ކަމަށް ބަލާގެން މިހާރު މަޖިލިސް ގަވާއިދަށް ބަދަލު ގެނެސްފަ އޮތީ މިހާރު ތިބި އަދަދަކީ ޖުމްލަ މެމްބަރު ކަމަށް ކަނޑައަޅާފަ ކަމަށް ވާނަމަ، އޭރު މީގެ ކުރިން ނިންމާފަ ހުރި ނިންމުންތަކާ ޚިލާފުވާނެ. ރައްޔިތުން މަޖިލީހުން އަމަލު ކުރި އުސޫލުތަކާ ވެސް މީގެ ކުރިން ނިންމާފަ ހުރި ޚިލާފުވާނެ. އެހެންމަ ޖުމްލަ މެމްބަރުން ހަމަވާނީ ގާނޫނު އަސާސީގެ އެ ރައީސުލްޖުމްހޫރިއްޔާ އަޒުލް ކުރުމާ ހިސާބަށް ދާނެ އަޅުގަނޑު ހަނދާންވަނީ 56 ނުވަތަ 57 ވެގެން 6 ޕޮއިންޓް ކޮންމެސް ވަރެއްގެ. އެ މައްސަލަ އަޅުގަނޑު އުއްމީދު ކުރަނީ ސަރުކާރުގެ ފަރާތުން ސުޕްރީމް ކޯޓަށް ވެސް ހުށަހަޅާނެ ކަމަށް، ހާއްސަކޮށް ގާނޫނު އަސާސީއާ ޚިލާފަށް ރައްޔިތުން މަޖިލީހުގެ ގަވާއިދު ބަދަލުކޮށްގެން ހިނގާ މައްސަލައެއް. ދެން ދެ ޕާޓީ އެއްވިޔަކަސް، ޑިމޮކްރެޓްސްއާ އެމްޑީޕީ އެއްވިޔަކަސް އެ އަދަދެއް ހަމައެއް ނުވާނެ މިހާރަކު. އަނެއްކާ އޭގެ ތެރޭގަ ރައީސުލްޖުމްހޫރިއްޔާގެ އަޒުލް ކުރުމުގެ ޕެޓިޝަންގެ ސޮއި ނުކުރާނެ އެތައް އިއްޒަތްތެރި މެމްބަރުންނެއް އެމްޑީޕީގަވެސް ޑިމޮކްރެޓްސްގަވެސް ތިބޭނެ.